সিগারেটও বেচাইয়ার আছে। খাইতাম পারি না, ও সিগারেটও বেচাইয়ার আছে। আল্লাহ, হে যাই গ্যাস্ট্রিক, আজীবন গ্যাস্ট্রিক অইয়া বই রইছে। ওই বে, ও বান্দি, বান্দি, হায় রে, হুনতো না, হুনতো না, আমার কথা হুনতো না, হুনতো না। স্যার, আমি মরি যাইতাম, হাঙ্গা বই যাইতাম, আরো খানো, আরো খানো হাঙ্গা বই যাইতাম, বুঝতে না? কটাই মরতাও না, তুমি হাঙ্গা বইতে পারছো না। কইবে? এই, এই বাদ দি দেখো, দেখবে নি? শুনে নি দেখো। কিতা অইছে? অইছে কিতা? ইনো বইয়া খালি কুরসি মুরগি লাখান খাও মাও করে কেনে? আমার কিতা ঘরো কিতা কুনু কাম কাজ নাই নি? আজকে বাপ কাজ বাদ দি। ও কাজে বাড়ি দি বালতি খুলে, বান্দি খুলে আনো। সাইডে বনি দিতে হবে, নি হাঙ্গা বইতে। পারছে না, পারছে না, কটাই, কটাই মরতা না, কটাই মরতা না। গ্যাস্ট্রিক, হেজাই গ্যাস্ট্রিক, হেজাই গ্যাস্ট্রিক। হবায় চাও, জি মাইরা যেন। এরে, তুমি ঘরো আও না কেনে? 12 মাস কেনে তুমি বন্ধ বই থাকো, কও চাইন। এরে, এই, এই বান্দি, তর্ক করিস না, না করলাম, বুঝছত নি? ভিতর জ্বলি যার গ্যাসে, বুঝছত নি? তর্ক করিস না, না করলাম। তর্ক করিস না, নাইলে লাঠি দি বাড়ি বাড়ি মাথা ফাড়ি ফেলাই। তুমার আজীবন গ্যাস্ট্রিক, ইতা আর কমতা নায়। ওষুধ খাইতে খাইতে ভিতর ঘা করিলাও। এই, আমার ভিতর ঘা অই যার, তুই জানোস। অইছে। ওই ব্ল্যাক কিতা লাগি আছে, অখান কও, আমার ঘরো কাম আছে। খাড়া, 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 খাড়া। এই, এই, ফটাফট, খাড়া। আমার কান্দাত আইলে খালি কাম নাই নি? কাম দেখাইলে, হ্যাঁ? তে ঘরর কাম ইখান কে করতো? আছে নি তুমার কেউ? তর্ক, তর্ক করিস না, তর্ক, তর্ক করিস না, তর্ক করিস না। যাও রে, বুড়া, বুড়া, কুনতা কইলাম না খালি। কিতা কইছ? কিতা কইছ? আমার তুই কইছ কিতা? হ্যাঁ? গ্যাস্ট্রিক আর গ্যাস্ট্রিক। তুমি মরি যাও না কেনে? আমার জানে আর আঙ্গা যার না রে সোনা। ওই, কটাই ভাই মরি যাইতে। আর তুমি সোনা লইয়া খাইতে। খাইতে পারতা না। এক কাম করে বান্দি। আমার টিকি আনিয়া দে। টিকি আর তামাক আনিয়া দে। তামাক আনিয়া দে। ইটা দিলে না? দিলে না কি? হ্যাঁ? দিরাম, দিরাম। অনো মরি থাকো তুমি। এই, এই, মারিতাম জানো, লাত, লাত মারিতাম। বান্দি ওখানে। টিকি এখন দিছে। হ্যালো। কিতা? কিতা? আমার হালা। হ্যাঁ, আমরা তো এখন দিছে। রাখ, রাখ গুলাম, গুলাম। হ্যাঁ, হ্যাঁ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, কিতা? ওরে, সব ভালা নি বা? আর ভালা। গ্যাস্ট্রিকে, গ্যাস্ট্রিকে লই লাইছে, লই লাইছে, লই লাইছে। একটা দিন গ্যাস্ট্রিক ছাড়া থাকতাম পারি না, কুনতা নাই রে বাবা। তুই কিতা লাগাইছস? হ্যাঁ? চাচা, আমি যাইমু বাজারেদি। আর তুমার গ্যাস্ট্রিক এবো কমলো না নি? ই তো দেখরাম আজীবন গ্যাস্ট্রিক। না, কমতা নায়। ওই দেখো, ওই দেখো, কত ফার্মেসির গ্যাস্ট্রিকর, গ্যাস্ট্রিকর, গ্যাস্ট্রিকর। কত ফার্মেসির ঔষধ খাইলাম। টাটা ফুলার আমার কমরা, রাস্তা দুনিয়ার বেশি কমর। আমার নাই, আমার টাটা মরি গেছে। আমার কয়বার পর্যন্ত গিয়া গ্যাস্ট্রিকর বেদনা সাতাইবা। ও চাচা, সব জাতর গ্যাস্ট্রিকর ঔষধ খাওয়া ঠিক নায় বা। যেটা খাও, এক জাত খাও। কিতা করবা রে বাবা, এরে হুনো। সিলেটর হকল ডাক্তারর গ্যাস্ট্রিকর ঔষধ খাইলে হবে না। কমতো নায় আমার, কমার কথাও নাই। চাচা, বেশি বেশি পানি খাইন যেন। পানি? পানি না রে বাবা। এরে হুনো, জলিয়া লামি যার। আর আমারে বিষ খাওয়াইলিবো পানির লগে। আমার ঘরো যে বান্দি, মাই গো মাই, এখনো তাই যে লিপস্টিক দে, লিপস্টিক দে ঠুটোর মাঝে। বান্দি হাডুর। আচ্ছা চাচা, টেনশন করিও না, কমবো নে। আর বেশি বাড়া থাকিও না, বুঝছো নি? যাইগি চাচা। আর কমতো, আর কমতো, ডাক্তারে পারা না। আর তুমার কথা কমি যিবো নি। কই বে? ও বান্দি, বান্দি, নাই, নাই, নাই। ভাত খাইলে জ্বলে, ভাত খাইলে জ্বলে। মুড়ি খাইয়ার কত থাকবায়, বাসনা কল চাই। মুড়ি খাইয়ার কত থাকবায়। ফুলে ফুলে যাও রে ভ্রমর, ফুলের মধু খাও রে, ছলনা করিয়া বুঝি নারীর মন ভুলাও তুমি। একবার ফিরে চাও রে বন্ধু, একবার ফিরে চাও। এ বেটা, টানিস না করে দি পড়ি দিব। ইয়াল্লা, কি গো বে, খালি তো হরফ দি টানে দিবি। ইয়াল্লা, আমি না রে, শুনো, ফালাই দিবে, কমরে এমনিও বাজিব বেটা। চাচা নি বা? হ্যাঁ? ইয়াল্লা, জান খান তার একটু আরাম দেও রে বা। আস্তাটা জীবন ধরি দেখি এরাম কাম করতে করতে তনাইর কাম শেষ করি লিলায়। বাবা রে, নিজর কাম বাবনেও করে, কাম না করলে ভাত খাইমু কিলা বেটা, বুঝছস নি? ওই দেখ, চিন্তা পারে না। অখন আমি বার লই আইরাম, কত বইল বাদে বাদে করে দি টান মারি। ও মারি দিন দেখো নি। কি আটকাইছে আমার করে আমি, আমি আটকাইছি, ওই যে, তুমি মারিও না রে বা। ইতা তুমি মাতলে বাবায় হুনবানি। তা না, তা যে আর আমার জরিলা আছে, ইগু কন্টিনিউটি অই গেছে। চাচা রে বা, ই বয়সো নানি কাম খান একটু কমাইয়া করো। যদি বিছনাত পড়ো রে বাবা, তে উঠতে পারতে নায়। কইছো খান আছা রে বাবা, বিছনাত পড়লে উঠতাম পারতাম না, অইলে কিতা করমু রে পুত, বুঝছো নি? গিরস মানর ঘরো জন্মিছি তো, আত পাও তো তুলিয়া বইতাম পারতাম নায়। আমার তো আর কুনুগু লন্ডন বিদেশ নাই রে বাবা। ও বাবা রে, শরীলো ধরাইলে নানি, কটাই বেটা লাখান আজীবন গর্ভবতী অইয়া বওয়া লাগবো। কটাই কনাই ভাইর তো ই দশা তান খাইছলতে, আজীবন গ্যাস্ট্রিক। গ্যাস্ট্রিক অইতো না কেনে, কিতা অইছে? তার তো খাইয়া কুনু কাম নাই বুড়া বেটার, খালি কাট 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 খাওয়াইতো লান খালি করবো। আচ্ছা, তুই মাতিস না, তুই মাতিস না, বেটা, অখন যাইতা কইতে? আমি যাইমু রে বা চাচা, ভাই উতরে দি। ও কটাই চাচার বাড়ি থাকি আইরাম। আইবার সময় দেখলাম খালি খেটখেটি কররা, খেটখেটি কররা। ইতা তান আস্তা জীবন কুরু অভ্যাস, খালি খেটখেটি, এটমেটি, মেটমেটি, বারো মাইয়া বেমারি। ইতা ছাড়া আর কুনতা আছে নি তান? বুঝছি রে বাবা, বুঝছি। ইতা তান কিছু বয়সরও দোষ, আর কিছু অভ্যাসও। ইতা তনে তাইন বারইতা পাররা না। ওই, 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 ইতা থাকি বারইবা কিলা? আস্তা জীবন খালি বেমার, আর রাস্তার মাঝে বই থাকে ঘর বাড়ি থইয়া। এরে ওবা ডাকলে যুদি কই, "ও কটাই ভাই বালা আছো নি?" কইবা, "আর বালা, বালা উলা না।" ইতা বুঝা যায় একবারে তো নাই ফাট অই যার তান। হেদিন আমার ফুয়া গুতারে বুলে দৌড়াইয়া দিছে রে তো। ওই তানরে শুনো তাই না। খাইয়া কাম নাই তো, কিরো লাখান রাস্তাত বই থাকলা আদি সাথী লইয়া। আল্লাহ রাস্তা দিলা, আল্লাহ রাস্তা দিলা, কাটকাটি মাটমাটি কথা। মাতিস না, তোর চাচা পারে না ইতা। পারে না। চাচা, একটা কথা কই, যারা আল্লার শুকরিয়া আদায় করে না, এরার জীবনে আইন পানি অয় না। ওই রে বাবা, খালি পরারে লইয়া হিংসা, অতা অতা, বুঝছো নি? খালি পরার মাত মুখো। ইতা ছাড়া আর তান কুনতা বালাউ লাগে না। ওরে বা চাচা, এরদায় তুমারে কইরাম, দুনিয়াই খাওয়াত লাগিও না রে বাবা, বাদে দেখবায় দুনিয়ায় তুমারে খাইলিছে। ইখান ঠিক কইছো রে পুত, দুনিয়া খাইতাম পারতাম না, এই দুনিয়ায় মানষরে খাইবো। তবে রে পুত, আমি ইতা করি না, বুঝছো নি? আমার বন্দে ভাতে তুরা খেত গিরস্তি আছে, অতা লইয়াউ আল্লাহ আল্লাহ করি। এছাড়া বেশি রে বাবা, পরার মাত, পরার কিতা অইলো, ইতা লই, ইতা মন্তা অইলে কুনু সময়উ নানি, ইতা লইয়া ব্যস্ত থাকইন না। খালি তুমি একলা একলা করো, কও না, না, আমরা বাপ ফুয়া দুইও ভাই এজন একলগে কাম করি। ইখান কইরা না। ধীর বান কর। বুঝছস না কিতা? অকল মাতো তুই লুকমা দেস কিতার লাগি? অগুরে লইয়া রে বাবা, আরো বড় মুসিবতর মাঝে পড়ছি আকি। ঠিক আছে চাচা, কাম কাজ করতায়, তবে ই বয়সে অতিরিক্ত করলে শরীলো ধরিলিবো। ইতা মাতস বেটা, ইতা পাট কাটি শরীলো ধরতো নায় বেটা। আমরার বয়সো আমরার মা বাপে যেতা ভিটামিন খাবাইছইন নানি, আধ পাওয়া দুধও খাইছি সকালে, খাইয়া বন্দো গেছি। তুমাতান ইতা বয়স আইলে দেখবায় না, কোমর লইয়া উঠতায়ও পারতা না। দোয়া করিও চাচা। আরে, তুমার আমরার বয়সো পাইতাম কইতে। চাচা ঠিকউ কইছো, অখন আমরা আসলে হাছা কথা দেখার চাইলেও পাই না। যাই কি চাচা? জানো, 100 টাকা দুধ পাই না আমরা। ধরিলি তো, মা বাপে কম পরিশ্রম করছইন না, কত যত্ন করছইন না। আরে, আবার ধরতো। না, বাবা, ঢং করছে। আইতা কথা। ঢং ইয়ার করে আগে, আগে ঢং করতে মারলা কেন? কমান দিবে কি আমার গুদ্দরি দেখি। খাইয়া খিদা না রইলাম ঘুমের ঘোরে স্বপনে। আর কি দেখা হবে এই জীবনে। আয় রে পূর্ণিমার রাত তুই হইলে রে প্রভাত। শিশিরে আধার লুকি দিলায় ফাটল রাত। এই, এই হারামজাদি, এক জাগাত খালি, এক জাগাত মাঝে খালি দিলে কিতা লাগি? আল্লাহ মাবুদ, দিরাম সে মুখখান বন্ধ করো। বন্ধ করতাম কিতা বান্দি? কোন কাম খান নিকলে? হে? কোন কাম খান নিকলে তুই? আল্লাহ মাবুদ, ই কোন বুড়ার ঘরো আমারে পাঠাইলা রে বাল্লা? কথায় কথায় খালি গাইল আর মাইর। বান্দি, আমার শরীর ভালা লাগছে না রে। আমি মরি যাইতাম। আর হাই ধরিলতে। আচ্ছা, আচ্ছা, সুজান। আচ্ছা, সুজান। আচ্ছা, সুজান। আর মারিও না কইয়া দিলাম ও। এই, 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 বান্দি। চোখ, চোখ চলে দিতে আমার। ওইটা কিতা মাতরায় আবুল তাবুল? বেশি মাতিস না মাইলে নুরি। বেশি মাতিস না করলাম। এরে হুনো, কথায় কথায় খালি বকিও না কইয়া দিলাম ও। তুই কিতা করবি? হরি যা, হরি বসা, বসা, হ্যাঁ? আবার মাররা না, মারতে মারতে শরীর বসাইলাম। হরি যা, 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 হরি যা। ইয়া আল্লাহ, হঠাৎ চালিবা? হ্যাঁ? ও আচ্ছা, বালা নিবা, চাচা? আর বালা রে বাবা, আমার বালা দিয়া আর কিতা করতে রে বাবা? জন্মিছি তুমি দেখি, গ্যাস্ট্রিকর বেদায় ছাড়ে না কিতা নাই। এরপরে ঘরর বান্দি, অত পয়সা খরচ করিয়া দেখতে পারে না রে, দেখতে পারে না, দেখতে পারে না আমার। ও বাবা রে, পুতরে হুনো, ই বন্দে ভাতে না উঠিয়া বাড়িত গিয়া বিছনাত হুতো খেতা উড়িয়া, বুঝছো নি, আরাম পাইবায়। শান্তি পাইতে কই? শান্তি, শান্তি নাই বুঝছো নি? এরে হুন, শান্তির মা মরি গেছে। ও গ্যাস্ট্রিকে, ও গ্যাস্ট্রিকে আমারে গাতো নিবো। হুনো রে বাবা কটাই মিয়া, আজীবন গ্যাস্ট্রিকে চাচার ইতা তুমার খাইছলতে, তা বিড়ি সিগারেট খাওয়া বাদ দেও। না, না রে, হুতে রে, হুত। ও সিগারেটও দেয়, বাঁচি আছি বেটা। সিগারেট না খাইলে না, বাথরুমও না, বাথরুমও না, বুঝতে আগা মুতা নাই, বন্ধ, বন্ধ। হুনো চাইন বা বেটার বেবাটি মাতো বা, হুনো বাবার মা। তুমি তো মরবায় তুমার খাইছলতে, ও যে সিগারেট যে টান মাররায়, তুমার তো শ্বাসের রোগও বাইর অইছে, ও দেখো চাইয়া। অত সকাল, না রে পুত, অত সকাল মরা নাই। ই গাঁর হকল মরিয়ালে তো কটাই মিয়া মরবা, বুঝছো নি? আর যদি মরতাম আসলে 5 বছর খালে যদি মরি যাইতাম, বুঝছো নি? আমনি মালো হাতা, আল্লাহ খুললা না, এর আগে মরিয়া, মরিয়া টাটা পড়ি গেলাম, বুঝছো নি? ও জিদে খাইলো রে বাবা তুমারে, বুঝছো নি? ও বা, কটাই চাচা, হুনো তো আরো খান কথা। আমজাদ মিয়ার ফুয়ানু লন্ডন যার গি। হাছা নি? ইতা পারতাম তা নায় রে হুনো। অখনকুর যে আইন খোলা রে বাবা, ইয়াতে এয়ারপোর্ট থাকি গর্দনা ধরিয়া ঠেলা মারি আরবার দেশে দি পাঠাইবে, ইতা পারতাম নায়। যাওয়া তো সুজা নি, লন্ডন খনি কথা, হ্যাঁ। না বা, ভিসা পাইলছে বেটার ফুয়া, যাইবগি রে বাবা, যাইবগি। আর দেশো থাকতো নায়, ডাইরেক্ট লন্ডন। এরে হুন বা, মনে হয় কই যাইতে যাগি হুন। ইতা আমারে হুনাইরে কিতা লাগি, আমার হালাইন যাইবাগি বিদেশো তো সুজা নায়। ইতা বউত হিসাব কিতাব আছে। ইলা যদি সুজা অইতো, কটাই মিয়া বইয়া ইটা চিল্লাইলা না নে। গ্যাস্ট্রিকর বেদনা লইয়া গেলা কেনে বিদেশ বাদেশ, হ্যাঁ? ও, এখন আর বালা লাগতো না রে বাবা, গ্যাস্ট্রিক বাড়ি যিবো, দুঃসংবাদ নু হুনি লিছি। তুই আর কি রে বাবা? ওই যা, যা, যা। আসসালামু আলাইকুম। যা। বলতে পারতে উঠি রে। হ্যাঁ। হালার ফুয়া, বিদেশ যাওয়া তো সুজা নি। আর হারাম পয়সা দি বিমান চড়ি লিবা, হ্যাঁ? কিতা করি আমরা যে কটাই মিয়া যেমন জানেন না। গ্যাস্ট্রিকর বেদনা হুতি রইলেও সারা খবর রাখইন, বুঝছো নি? সারা গাঁওর খবর রাখইন কটাই মিয়া। হ্যাঁ। দেশো বালা আইতো কিলা? হকলটির অন্তর খারাপ, অন্তর খারাপ, অন্তর খারাপ। আর অন্তর খারাপ লইয়া বিদেশ বাদেশ যাইবাগি সম্ভব নায়। কটাই মিয়ার লাখান উদার বানাও, উদার বানাও। মন্তাজ কাকুর জংশনে দেখা হলো দুজনে, আরে ঝিক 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 প্রেমের বাতি জ্বললো, তোমার আমার প্রেমটা যে জমলো, তোমার আমার প্রেমটা যে জমলো। আও প্রেমিক প্রেমিকা আও, কই গেলা প্রেমিকা? বারাও, দেরি করিও না, দেরি করিও না, তুমি অইলা আমার প্রেমিকা, বুঝছো নি? তুমি অইলা প্রেমিকা, ঠিক আছে নি? সবটা ঠিক আছে? আর এক নাম্বার। ও আল্লাহ, আমার মন্তাজ কাকুর অউ খেরর গুছলা আছে করি, শীতর দিন আইলে খের দুই গেছা টানি টুনি বইতাম পারি, আগুইন তাপাইতাম পারি, জানে শান্তি পায়। দোয়া পাইবায় রে ভাইজান মন্তাজ কাকু, দোয়া পাইবায় মতই মার, বুঝছো? আল্লাহ, তুমি যেলা শেষ অইলায় রে মনা, আমিও একদিন শেষ অইমু অলা। আল্লাহ, আল্লাহ দেউক্কা মন্তাজ কাকুরে, আরো দেউক্কা। স্টেশনের জংশনে দেখা হলো দুজনের, ঝিক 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 প্রেমের বাতি জ্বললো, মতই মিয়ার প্রেমটা যে চলছে, আরে মতই মিয়ার প্রেমটা যে চলছে। স্টেশনের জংশনে দেখা হলো দুজনের। ইয়াল্লা, ইয়াল্লা রে বাবা, দেখো নি। হ্যাঁ? দূর, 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 আগুন ধরাইছে, আমরা গাঞ্জা খাইয়া। ইয়া, ডাকাতি রে, ডাকাতি রে, ডাকাতি রে, লিমাও রে, লিমাও, ইয়া। গাঞ্জা খাইতে খাইয়া আমরা সব এই, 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 কিতা করছো তুমি? কিতা? এই কিতা করছো? যাতা নু বেন জ্বালাই নিল রে, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও বাবা রে, হুনো, তুমার খেরো আগুন উগুন ধরাইলাম না আমি, বুঝছো নি? সামান্য খেরাইন আগুন ধরাই, বুঝছো নি বা? মতই জানটা বাঁচে দোয়া পাইবা, বুঝছো নি বা? আর কুনতা নাই। দেখরায় নি চুরর চুর, কুনানোর গাঞ্জুরির গাঞ্জুরি। গাঞ্জা খাই অনর মাঝে আগুন ধরা, আমরার খের নিয়া। এর লাগি তো আমরার অত খের ইতা যায় কই, আমরার গরুরে খাওয়ানির লাগি পাই না। চুরর চুর, কুনানোর গাঞ্জা খাইয়া টাল অই যায় কুনানোর। গন্ধ করে রে, শুনো। অত লাম্বা চুরা মাতিস না, আমার একটা মান ইজ্জত আছে, বুঝছস নি? চুরুর কইত না করলাম, ঠান্ডা লাগি যায়, তারা খের নিয়া আগুন দেয়, বুঝছস না? আর কুনতা নাই, আর কুনতা নাই, না করলাম। ও বাবাজি, তুমার তো নাই যদি অত দুর্গতি, তে কেনে খের দি তুমি ইনো আগুন তাপাইতায়? তুমার কিতা বাড়িঘর নাই নি? আর খাইয়া যে টাল অইয়া আইয়া কুনদিন ধরাই লিবায় ফেনো? আমার এগা এক ফেইনু যদি আগুন ধরে, আস্তা বাড়ি জ্বলি যিবো, ইখান মাথাত রাখলে নি বেটা? মাথাত আছে রে, মতই মিয়া টাল অইতা পারতো না, তো পাগল নায়, আগুন জ্বালাই লিবা, বুঝছো নি? দূর বেটা, বন্ধ করো, তার লাগি তো আমার খের নাই। আমি কই কুন চুরর ঘরর চুরি আমার খের নেয় ফেনো থাকি? বাবারে, মানুষর দোয়ার উপরে কুনতা নাই। আমি যে আরাম পাই, শান্তি পাই, যে একটা দোয়া পাইবা, বুঝছো? আখেরাতে ভালা অইবো, আখেরাতে ভালা অইবো। দেখরায় নি বাবা, দেখরায় নি, কত বড় বড় মাত মাতের। অনর মাঝে আগুন ধরা, ধরা না, আবার বড় বড় মাত মাতের। এরে বড় বড় মাত মাতিস না, না, ওকে দিয়ে বাড়ি আনা নি, তোর বড় বড় মাত ছাড়াইলিমু। চুরর চুর কুনানো। দূর বেটা লেটাজির, ই শীতর দিন আইলে কার নেড়া আর কার খের, ইতা কেউ তুকাতুকি করে নি? আগুন ধরাইয়া বাস, নিজে নিজর জান বাঁচাইতা, বুঝছো? ঠান্ডার দিনো। তোর বাপর খালি খের নি তুই আগুন তাপাইতে? তোর যখন অত ঠান্ডা লাগের রে মনা, তোর বাড়িত গিয়া টাকা তাপাস না কেনে আগুন, হ্যাঁ? ও বা কাকু, বল করি চাইর গেছা খের বালা জ্বালাইলিছি রে বা। এর লাগি অলা মাততায় নি বা, হ্যাঁ? ও সোনা রে, তে অলা মাততা না তে তুমারে কিতা ফুঙ্গা দিতা নি? কই থাকি আইছো, ইয়া গাঞ্জা ধরাইছো আগুন আর ধরে আমার খের জ্বালাইলাইছো। ফুঙ্গা বসির বইস কুনানো। এই বাট্টি, বাট্টি হুন। তুই আমার বয়সে বহুত ছোট, বহুত ছোট, সুন্দর করি মাত কইলাম। তোমার থাকি ছোট অইলে আমার জ্ঞান বুদ্ধি বহুত ভালা আছে, আমি অত গাঞ্জুড়ি না। দেখছি গা, আমি অত গাঞ্জুড়ি না, গাঞ্জা বারে বারে যারে তোর লাঠি আছে, পিটিলাইমু একটু। এই। অত মাত মাতিস না, আইজ তোরে বান্ধিয়া থইমু, দেখি তোর কি গিয়া গিয়া নে। ও বাবা রে, কি কই টিকু দেখাই না, বান্ধিয়া থইয়া কুনু লাভ অইতো না, বুঝছইন? লুস্কান অইবো, লুস্কান অইবো, কেনে জানোনি? আমার বংশর মাঝে আমার কেউ নাই, আমি ছাড়া, বুঝছইন? লালার ভাই বুঝছা? হুনছো নি বাবা, হুনছো নি? এই তোর ভাই মনাই এগু কিতা, এগু তোর ভাই নায় নি, আর তোর ভাইর বউ এগু ভাইর বউ নায় নি? দূর যা, ইতা আমার কুন্তা লাগইন না, দুশমন, দুশমন। এই, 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 খবরদার, বন্ধ কর মুখ, তোর থাকবো কিলা বংশত কুনুগু? অতা গুফর কাজর লাগি বাড়িত মনো কয় কুনুগিয়ে জাগা দেয় না তোর খাইছলতে। উঙ্গা কপাতর, তোর ঘরো কপাতর, অতা খানি ছাড়বে, বুঝছো নি? তোর বাপ তো বড় ভালা মানুষ আছলা, তোর ভাইগুতেও ভালা মানুষ আছে, অইলে তুই ই খানি খান কুনতা শিখলে রে বাবা চান? আর আইয়া ধরাইরে আমার ফেনির সামনে আগুন, কুন সময় জ্বালাইয়া আস্তা গাঁও লইলিবে আগুন দি। বাবা রে, হুনো, আমার বংশ তুকানি যাইও না বউ, বংশ তুকানি যাইও না। পরে নিজে বেড়াত পড়বায়, বিরাট বড় বংশ আমার। ও হুনো, হুনো বাবা, হুনো, বইতলর মাত হুনো, বইতলর বইতল কুনানর। ও কইলে তার বংশত কুনুগু নাই, ভাইও নাই, ভাইর বউও নাই। অখন কর তার বংশ বুলে বড়। উঙ্গা ফেরেতর ফেরেত, বইতলর বইতল কুনানর। ভাই আফজল, আমারে বইতল কইস না, ই দুনিয়ার সবই বইতল। ওই চেয়ার আমারে জ্ঞান দিস না, কই যাইতে যাগি আগলত খানো খাবাদে কুন খান ঘটাইলিমু, হর আমার কান্দা থাকি, হর। আচ্ছা রে ভাই, যাইরাম গি রে বা কাকু, যাইরাম গি। যাইরাম গি, যাইরাম গি, আস্তা বাড়ি আগুন ধরাইয়া মারিয়া আরছি। গরুরে ঘাস খাওয়ানির লাগি আমরা পাই না ফ্যান। জানো নি বাবা, তুমি কিতা করছি? ওনার মাঝে আইছে নানি, আইয়া নানি, এদিকে আমার টান মারি ফ্যান খুলি লাইছিল, বদমাশ আর বদমাশ। ওই যাই, করলে না, করলে না, পারে না। পারে না, কত বড় কাম করি আর। ইতা, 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 যাও, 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 যাও। ঠিক কর, ঠিক কর। আমি তোরা বড় হয়ে যাই তো, আগে যা, আগে যা, আগে যা। তোরা বড় হয়ে যাই তো। মাই গো মাই, এ বেদনা করছে, দেখো যেন আল্লাহ। আল্লাহ, অত বেদনা করি কিতার লাগি রে আল্লাহ। আহ, কই গেলা? ইয়াল্লা, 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 ইয়াল্লা। আমার বেদনা ধরছে রে। ও না, ও না, ও না, ও না, ও না, দেখি, দেখি, দেখি। বেদনা ধরছে, ডেইলি, ডেইলি তোর কিতার যে বেদনা সাতায় রে কহি। তোর কিবা আমি কইতে পারতাম না। ইয়াল্লা, ইয়াল্লা, এক কামড়, পানি খা, পানি খা, পানি খা। তোর কটাইচ্চার এখান গ্যাস্ট্রিক। কটাইচ্চার এখান গ্যাস্ট্রিক, পানি খা। পানি খাইতাম, বেদনা ধরছে, পানি খাইলে কমি যিবো নি? ইতা কিতা মাতস বে? বেদনার সময় পানি খাইতায় বলাই বলে, আমরা মানষর একটা দোষ। বেদনা ধরিয়ালে খালি ডাক্তারে লইয়া যাও, ঔষধ খাওয়াও, আমি যাই আর কি। কিন্তু ইটা মাইন্ড তুমি আমারে একটা ট্যাবলেট এনে খাওয়াই তুই সাত গেলাস পানি খা রে গো দম, দেখবে তো বেদনা কমি যিবো, এর বাদে না তোরে লইয়া যাইবো ডাক্তারে ঔষধ খাইবে। আর তুমি আমারে কটাইচ্চার লগে নিয়া মিলাই দেয়। কটাইচ্চার লগে তুমারে মিলাইতাম না, তে কিতা করতাম কও তো, তুমি কওছাইন নি? তুমার অনু মাঝে মাঝে বেদনায় কটাইচ্চার এখান তুমার পেটর মাঝে উকি ঝুঁকি মারি দে। তুমি তো বুঝরায় না, বুঝছো? তুমার ইটা গ্যাসর বেদনা। কত যাতে কততা খাও, বুঝছো? পানি খাও, বেদনা কমি যিবো। আর হি বেটার কথা মাতিয়া তো আর লাভ নাই। কটাইচ্চা আল্লার বারো মাইয়া গ্যাস্ট্রিক, আল্লার বারো মাইয়া গ্যাস্ট্রিক। বেটা কিছু খাইলেও বেদনা করে, না খাইলেও বেদনা করে। কিতা আছে বালা আছে নি? হা, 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 না রে ফুত, বালা না রে ফুত, ও বুলান বেটা। ওই যে ডঙ্গর মাতখানতা বাদ দো। হে বেটার অইলো আজীবন গ্যাস্ট্রিক। আর খাইছলতরও কিছু দোষ আছে। আমারে একটা ওষুধ আনিয়া দেও রে গো, বিছনা পেতো আছে, যাও আল্লাহ। দূর বাইলে এড়ি ফুড়ি। ঔষধ কিওর গো, আগে পানি খা। এর বাদে ঔষধ খাওয়াই, তোর পানি খা। দেও। পানি খাইয়া দেখোস না, না কমে না বাড়ে। পানি খা। পানি খায় না, আল্লার এক আদম রে শুন না। পানি অইলো শরীলর সবতা, বুঝছো? আরো উঠি খাই, আরো উঠি তো, আরো উঠি তো, আরো উঠি। পারতাম না। হায় রে, উঠি খাও, উঠি খাও। পানি খাইলে পানি খাও, পানি খাও, পানি খাও। পানি খাও। বুঝো নি, বুঝো নি ইতা? পানি খাও। ওর শরীরে জাকড়া দাও, উঠো, খাড়াও, খাড়াও। বাদ দাও। ইয়াল্লা, তো নাই, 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 এখানে বেশি। একটু ইলকা দাও, একটু ইলকা দাও। কিতা, কিতা, কিতা মনে, কিতা বুঝো, কিতা বুঝো, কমের নি, কমের নি? একটু আরাম লাগে। হ্যাঁ, কইছি নি আগে পানি খাইতায়। পানি না খাই যাবে, ঔষধ খাওয়া, ঔষধ। যখন তুমার অবস্থা খারাপ অই যিবো, তখন তুমি ডাক্তার দেখাইতায়, এর বাদে ঔষধ খাইতায়। ডাক্তারর লগে পরামর্শ করিয়া ঔষধ খাইতায়। যেছা তার বেদনা ধরলে, গ্যাস্ট্রিকর ঔষধ দেও, গ্যাস্ট্রিকর ঔষধ দেও। না বুঝছে, যেছা খাইয়া আরো তিনটা ডাবা লাগি যায়। অইছে গো, শুনো তো মামলতি না, হকল ডাক্তার অই গেছো, না নি? যাও রে তুক, যাও রে তুক, তাহমিনা সুলতানা তামান্না আক্তার হই বেগম, আমার মাতটা বুঝো। আমি ডাক্তার নায়, ঠিক আছে, কিন্তু আমি কিছু জিনিস জানি। আমার বাবায় আমারে কইছইন, আমার মাইজি আমারে কইছইন, বেল্লাতি বেদনা ধরলে ডাক্তারর লগে পরামর্শ না করি ঔষধ খাইতায় না, বুঝছো নি? আগে পানি খাইতায়, পানি উনে খাইলে শরীর জড়জড়া থাকে। এবং যদি তুমার যদি শরীলো তাপ আয়, জ্বর আয়, কাশি আয়, তাইলে পয়লা তাপে তুমারে জার তো সারা শরীর, এর বাদে তুমি ঔষধ খাইতায়। বেল্লাতি যদি ঔষধ খাইলাও আর তাপ যদি কমি যায়, তাইলে তাপ নারো রই যায়। তা বুঝছো নি? তা বহুত জিনিস আছে জানার বুঝার। অইছে গো শুনা, বাঙ্গা রেডিও খান বন্ধ করো, আর ভালা লাগে না ইখান হুনতে হুনতে। এনে, হুনো আর অখান কথা। বেমার আজার কিন্তু আল্লার একটা নিয়ামত, বুঝছো? সবটা বুঝছো? বাবা, হ্যাঁ? আমি আমার লাগি কইনা দেখি আইছি। কইনা দেখি আইছো? অয়, অয়। বিয়া করিলতায় নি কি আলো? অয়। বিয়া দিন করতে চাও, আগে হলা লও, বুঝছো নি? খাইয়া তো কুনু কাম নাই, তুমারে তুকাইয়াও মিলে না। সারাটা দিন লাউডা বেটাইন্তর লাখান চক্কর দিয়া ঘরো আইয়া উঠিয়া কয়, একদিন এক জাগা থাকি কইনা মিলিয়া লইয়া আইছি। হুন রে বা মনাই, তুই অইলে হুরু ভাই, বউত বড় মতলবি রে, বউত বড় মতলবি। আমি বড় ভাই, আমার লগে কি বেইমানিটা করছস, তুই বিয়া করছস, মাগার আমারে বিয়া করাইছস না, বুঝছস? মাইজিয়ে কইছলা তুই পেটো থাকতে খুব শিয়ানা অইবে, শিয়ানাগিরি দেখাইছস আমারে। পপি, হুনছো নি? হুনছো নি আমার ভাইয়ে কিতা কইলা? বুলে মতলবি শিয়ানা, বা ভাইসাব হুনো। আমি যুদি মাতি, তাইলে তুমি বেজার অইযিবায়। বাবার মাইজি যখন মরইন, তখন তুমার আতো আমারে কিন্তু সঁপিয়া দিয়া গেছলা। তুমি আমার বড় ভাই, আমি তুমার হুরু ভাই। বুঝছো? কিন্তু বাবার মাইজি মরার পরে তুমি আমার কিওর খিয়াল রাখতায়? আমার বাবায় উঠিয়া কইয়া গেছলা, মাইজিও কইয়া গেছলা মরতে সময়, মতই রে, আমরা যাইরাম গি দুনিয়া ছাড়িয়া, কিন্তু আমার ফুয়া মনাই গুদার মুখায় খিয়াল রাখিস, ইগু বড় আউলাদ। কিন্তু তুমি কিওর আমার খিয়াল রাখতায়? তুমি তুমার মশা লইয়া গাঞ্জা লইয়াউ ব্যস্ত আছলায়, বুঝছো? অখন আমিও ঘরর খিয়াল রাখলাম, বন্দর খিয়াল রাখলাম, গরুর খিয়াল রাখলাম, নিজে বিয়া শাদি করলাম, কিন্তু তুমার কুনু অখন পর্যন্ত কুনু খোঁজ খবর নাই। কারণ কিতা? তুমি অউ আছো তুমার ধান্দাত, খালি কিলান গাঞ্জা খাইতায় অউ ধান্দাত, অতা মাথার থাকি ফালাও, ফালাইয়া আনি রোজ রুজিত লাগো, রুজি রোজগার যুদি করো, বুঝছো নি? মানষে তুমার কাছে এমনে অবশ্যই ফুড়ি বিয়া দিবো, ভাতিজি বিয়া দিবো। তুমার তো গাঞ্জা খাও, গতিকে কুনু মানষে তুমার কাছে ফুড়ি ভাতিজি বিয়া দিতো চায় না। তুমার আগে খাইছলত ঠিক করো। হুনো গো বইন, হুনো, তুমারে কিন্তু মুই বইনর লাখান দেখি, বুঝছো? তার মাতুন রানি কি লাম্বা লাম্বা মাতে। ও ভাইসাব, মাতইন না যেন। এ দেখো, তুমি ইতা করো কেনে? আর মাততাম না, আমার মাত মাততে দেও, আমার মাত মাততে দেও কইলাম। আর মুখ বন্ধ করিয়া থাকতাম না আমি। হুনো, ইবার তুমি আমারে বিয়া করাইয়া দেওয়া লাগবো, বুঝছো? হ্যাঁ, বিয়া করাইতাম না নি? ও বা ভাইসাব হুনো, আমি তো চাই তুমারে বিয়া করাইতাম। আমি বিয়া করার আগেও চাইছলাম তুমারে বিয়া করাইতাম। প্রায় 14গু কইনার বাড়িত তুমারে লইয়া গেছি, কইনাও দেখাইছি। তুমার যে ডাইস, বুঝছো নি? তুমার ডাইস উইস দেখিয়া কইনায় তো আনফিট করিলায়। তুমারে আমি উঠিয়া কইলাম, কতদিন বুঝাইয়া কইলাম, অতা খানি বাদ দেও, অতা খানি বাদ দেও, ইতা খানি খাইয়া তুমার শরীর উরিল একবারে যার গি তলে দিয়া, তুমি নিজে দেখরায় নি। অতা খানি যতদিন তুমি ছাড়তায় না, অতদিন তুমার বউর মুখ দেখতায় না। আমিও, বুঝছো, টেনাইর ফুয়া মনাই, জীবন জিন্দিগি কথা দিলাম, আমার বউর সামনে বউয়ে হুনে, আমি তুমার বিয়া শাদি দিয়া দিতাম না। তুমি আগে অতা খানি বাদ দেও, এর বাদে বিয়া দিতাম। মনাই, তুমি ই সাবজেক্ট অফ রাখো, আর আমার বিয়ার সাবজেক্ট খুলো। বইন গো, হুনো, আমি কইনা এগু দেখিয়া আইছি, নাম নিশানা লই আইছি, কইনার নাম শেফালি, বুঝছো নি? তারে অখান মাতো যাইতো। এ রাখো, দেখো না কেনে ভাইসাবে কিতা কইরা। ওই যে তুই লম্বা মাত মাতিস না, তুই লম্বা মাত মাতিস না, বুঝছো? তুই লম্বা লম্বা মাত মাতিস না। তোর বেদনা কমছে? কমছে। হ্যাঁ? তুই অত সময় নু দিল, গাইলে কইলেও মরি যিবো, মরি যিবি। মরছ না, অনে গুলো। বেমার আজার মানষর অইতে পারে, ইটা আল্লাহর কাছে। আয় রে, আয়, সব মাতো নাক গুলে না, যা ঘরো যা। ঘরো যা। যাও, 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 যাও। ঘরো যা। ওবা। ওই দেখি চুলার টেঙ্গা জালো নি না জ্বলিয়া করে যাবে কি? দেখি। ওবা, অনে যে আমি শেফালি কইনা দেখিয়া আইছি, ওগুর বাড়ি যাও। বাড়ি যাও। শেফালি, কার ফুড়ি জানি না, তুমি তুকাইয়া বার করো, তুমি মনাই মিয়া, তুকাইয়া বার করো, তুমি যাও। অতা খাওয়া বাদ দেও, এর বাদে আমি কইনা এগু দেখমু নে। অতা খাওয়া বাদ দেও। এ রে, রে, রে। হ্যাঁ? যাইরায় কিনা শোনো, চুপচাপ অনো খাড়াও। এই, খবরদার, খবরদার। ইনো ঘরো থাকিয়া কিতা করতাম গো? এই, মান্দি, ঘরো থাকিয়া করতাম কিতা? হ্যাঁ? আমি আমার আসনে যাইমু, তোর সমস্যাটা কুন জাগাত? আমার কথা কোথায়? ভাত খাইয়া যাইতায়। হ্যাঁ? ভাত হলো নিয়া দিস। আমি পারতাম না। ওই, পারতে নায় না নি? তোর অন্য কুনু রাগ রইলে, ঠিকউ নিয়া দিলে রে। কারবারি করে, কারবারি। তে তুমার কিগিয়ে সেবা যত্ন করে? হেনে, তুই হইলে ওই জাগাত দি। অভাবর সময় বিয়া করছি, 10,000 টেকা কাবিন দিয়া। হায় রে সোনা রে, ও কুটা দিরায় নানি। হি সময় দেখে বেহুশ অই গেছলা বিয়া করার লাগি। হারামজাদি, এই, আমি যদি তোরে হাঙ্গা না করতাম, তে তোরে কিনিকে নিলে না নে? ওই নি, না পাইয়া পাইছলা আর কি নবাবি মাত। ওই যে, দেলি বাতিটা। এরে, পারলে বাচ্চা ইটা দিয়া দিস বন্ধু। রোদিন মাঝে বইয়া খাইমু। তুমার আল্লার দুয়াই লাগে, খাইয়া যাও, বিরিং এখান করিও না। হুনলায় নি বে? ও যে বান্দি কিতা কইলো? আমি বুলে বিরিং কররাম। আমি গ্যাস্ট্রিকর বেদনায় মরি যাইরাম, আমি বুলে বিরিং কররাম তাইর লগে। খারাপ খানোর। এরে হুনো, মানষরে বালা নজরে দেখো, দেখবায় নি বেমার আজার সবতা কমি যাইবো। হ্যাঁ? আমি কারে কিলা দেখরাম গো? কেউরে তো বালা চোখে দেখতায় পারো না। আচ্ছা, কও চাইন, মানষর ধন সম্পত্তি অইলে তুমার ইনো জ্বলার কিতা? কিগুর অইতো? এই, কটাই মিয়ার লাখান ধন সম্পদ কিগুর আছে ই গাঁওর মাঝে? দেখা যায়। অউ জ্বালায় মরলায়, আজীবন গ্যাস্ট্রিক। দরম দেখরায় না নি? এরে, কটাই মিয়া, অত সকাল বর্তা রে। যা ঘরো যা, ঘরো যা। খারাপ, খারাপ খান। বুড়া, বুড়া আমার জ্বালাইয়া খাইলো। স্টেশনের জংশনে দেখা হলো দুজনে, ঝিক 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 প্রেমের বাতি জ্বললো। বুড়া হইলাম তোর কারণে। কিতারে মাতাই মিয়া, তুই তো বড় বাদ মানুষ রে, দেশা খানো বইয়া, দেশা খানো এসু বাতাই দে, দেশা খানো। এই, হুন, আমি মতইরে ইলাকে কাউন্টার টাউন্টার দিতে পারি না, মন্ত্রী মিনিস্টার যেন আছে, এরা রাস্তাঘাটে অইলে মনে সালাম করে। ও দুনারে, তোর অলাউ মান সম্মান নি, অত মান সম্মান তোর উপরে দি উঠছে না নি, গাঞ্জা খাইয়া। তোরে মন্ত্রী মিনিস্টারে তোরে সম্মান দেয় না নি। আমি তো দেখলাম তোর তো গাঞ্জার খাইছলত না নি, তোরে রাস্তার কুত্তায় ওলা সালাম দিত নায়। খামোশ বেয়াদব। আমারে কুত্তার লগে নিয়া মিলাইস না, বুঝছস নি? কুত্তার লগে নিয়া মিলাইস না। আমারে সালাম দে কিতার লাগি আগে হুন। বউত বড় বড় নেতা অকল আছইন বে, এই গাঞ্জার লাগি আমার পাও ধরইন, পাও ধরইন, গাঞ্জা আইনা দিতাম তারারে। পরে তারা বালা সমাজো, আমি মতই খারাপ, বুঝছস? এই মতই মিয়া, নেতা অকলর দুষ দিস না, নেতা অকল তো থাকি বউত বড় বালা। আগে তুই নিজে ঠিক হ, বাদে মানষরে দুষ দিস। একটা কথাই আছে না নি, চুর থাকি টাঙ্গিদার অকল বউত বড়। হে আফজল, তোরে একটা কথা কই আমি। নেতা অকলতরে মতই মিয়া কুনু সময় ছোট করইন না রে। একটা কথার লগে বার্তা দিয়া তোরে বুঝাইলাম। ওই দেখ, সব দুষী আমি। সব মাছে যেলা গু খায় আর লাইয়ের উপরে যায় দুষ, ওলা সবে দুষ করে, সবে দুষ করে। ধরা খায়, তারা ছাড়া পায়, কিন্তু আমি মতই ধরা খাইলে ছাড়া নাই রে, পয়সা নাই, মনি গরিব, বুঝছস নি? আমারে দুষিস না, আমারে দুষিস না। অইছে, অইছে, অত বুঝদারি মাত মাতিও না। তুমি নিজে ভাত, তুমার যুদি খাওয়ার খিয়াল থাকতো, ইতা ও খালি জাগাত বইয়া খাইলায় না অনে, খাওয়ার ইচ্ছা থাকলে ঘরো বইয়া লুকাইয়া খাইলায় অনে। ইলা খাইয়া সমাজরে এবং সমাজর মানুষরে নষ্ট করিও না, বুঝছো নি? এই আফজল, হুন, মতইয়ে খাইরা, মতইয়ের ব্রেইনে, বুঝছস নি? মতইয়ে যেতা করইন, মতইয়ের টেকনিকে করইন। কুনু কেউ আইয়া মাতুক্কা, মাতলে উত্তর আমি দিমু, আমি দেওয়ার মতন ক্ষমতা আছে বে, ক্ষমতা আছে। যা তুই যা। সোনারে, সোনারে, বালা কথা কইলাম, দেখলায় নি কিতা কর আমারে। আমি তো তোর বালার লাগি কইরাম বে, সোনা। বালার লাগি কইরা নি? 1 লাখ টেকা দে, দে 1 লাখ টেকা, আমি বালা অইমু। যা, হর, হর। আরে সোনা, বাদে পস্তাইবা নে, দেখবা নে। পস্তাইমু নে, পস্তাইমু নে, পস্তাইতাম আর কিতা। সমাজটারে নষ্ট করি। সমাজ নষ্ট, সমাজ নষ্ট। হ্যাঁ, কুত্তারে বাচ্চাটা দিয়া গেছে। হে বান্দি, বুঝা যার যেমন কুত্তা একটা বান্দা আছে, বাচ্চাটা দিয়া গেল। আর লবণ লাগবো কি কিতা লাগবো, ইতার তাই, ইতার তাই নাই। হোটেল, জি, মরি যাও, খাইয়া। বেটিয়ে কিতা করতায়? হে কুনু খবর নেয় না, কুত্তা নেয় না। আহ, জাল, জাল রে। হিংসা করিয়া মরিচ দিলায়, হিংসা করিয়া মরিচ দিলায়, বান্দি, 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 আমারে খাইতে, খাইতে দেখতে পারে না। ইয়া মালিক, ও কটাই ভাই, হ্যাঁ? বালা আছো নি বা? আর বালা, আমার বালা দিয়া আর কিতা করতায় রে ভাই অকল, বুঝছো নি? ইতা বালা থাকিয়া না থাকা বালা, থাকা না থাকা সমানে। অউ দেখো, জালটা খাইতাম পারি না, খাইতাম পারি না, গ্যাস্ট্রিকর বেদনায় ধরিলে, ভাত খাইলেও ধরিলে, মুড়ি খাই মাঝে মাঝে, আর হলেও গ্যাসে ফুলি যায়। বড় দুখ রে বা কটাই ভাই, একটা দিন কইলায় না যে তুমি বালা আছো, খোদার 12 মাসও কিতা তুমি বালা থাকো না নি বা? দূর বেটা বুড়বক, আমি বালা থাকলে না বালা কইতাম। এরে হুন, খাইতে নি কই বলে তুমি, খা, ধর। দেও। জাল, পারবে নি খাইতে? আর না, না, মজা আছে বা। আচ্ছা হুন, আমজাদ মিয়ার ফুয়া বুলে লন্ডন যার গি, হাছা নি? হ্যাঁ? ও, হুনলাম তো। ইতা ফাটা নাই। দেখ, ফাড়া মারে কিবা। না বা, ফাড়া নাই, বিছা অই গেছে। হে, ইতা কিতা কছ তুই? হাছা হুন। আর আল্লায় দেখলে যাউক। বুঝছো নি? আর হকলকে পৌঁছিতে উচিতে পারে না। ভিতরে না ভিতরে থাকিবা, বউতরে ফিরত দে। দেখো, ফিরত আইতে পারে। ওই ভাই, সবরে আল্লায় বড় কর্তা। আরো কাম দিস না আমারে রে হুন। ইতা বড় অইতো কিলা? ইতা যুদি বড় অওয়া যায় না, তে মানষরে মানুষ করি ইতা কইতা না, বুঝছস নি? না বা কটাই ভাই, আমজাদ ভাই খুব চাইবস্তর মানুষ, তার মাঝে ইতা হিংসা বিদ্বেষ নাই। না অইলেও ফুয়ারে যে দিরা, দেখবা নি তার কিতা পাওয়ার বাড়ে। না কটাই ভাই, ইজাত মানুষ তাইন নায়। ওই, আল্লায় দিলে দেউকা রে, বাইরে হুনো। কটাই মিয়া এর লাগি হিংসা করে না। হিংসাকুরর হিংসাকুর জ্বলিয়া মরি যার, আর ইবা এখন আল্লায় দেউকা। কিতা রে মন্তাজ? দ্বন্দ্ব পড়ি গেলে আবার কিতা? আমার কথায় বাদ অইলি নি? না বা, বাদ পাইতাম কেনে, দোয়া কররাম রে বাবা, আল্লায় তুমার গ্যাস্ট্রিক খান কমাইতা। ইতা কমতো না রে ভাই, ইতা হেজাই গ্যাস্ট্রিক, বুঝছো নি? কমবো বা, আল্লারে ডাকো, আর ইয়া মালিক, ও বা, অত ঔষধ খাওয়া বালা না। ওই, ডাকরাম রে ভাই আল্লারে, আল্লারে না ডাকিয়া যাইবা কই? যাইবার জাগা নাই। ওই ভাই, আল্লা ছাড়া কুনু লোক নাই, সব কিছুর মালিক আল্লা, আল্লায় শিফা দিতা। ইখান ঠিক কইছস, অইলে আমার ঘরো যে কইনা, তাইন নয়তো আমি মরি যাইতাম। কেনে বা? ভাবি ইখান কইতা কেনে? আমি বুলে মানষর হিংসা করি, আমি বুলে মানষর বালাই দেখতাম পারি না। না বা, ভাবিয়ে কিবা তুমারেও বুঝাইরা। তাই বুঝাইতো কিতা? আচ্ছা রে মন্তাজ, কথা ইতা কুনুদিন আমারে পাইছত নি? না, পাইছি না, অইলে ভাবিয়ে কিবা তুমারে বুঝাইরা। কিতা বয়সরও কিছু দোষ আছে, যাইরাম গি রে বাবা, বুঝছো নি? বয়সর দোষ নাই। আর বাড়িত যাওগি বেশি বারইরা, খালি বন্দে ভাতে নেই। না, কিতা করবা এতে? একজরা রইদ লাগাই, ডাক্তারে কইছে শরীলো রইদ লাগাইতাম, রইদ লাগাইলে হয়তো একজরা আরাম পাইতাম পারি, কই আরাম পাইতাম? সালমন বাজে দিলাইছে জাল, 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 মুখে দেওয়া যায় না। বুঝছো নি? তাই চায় বান্দি আমি মরি যাই। থাকবা, থাকবা, মুখে দেওয়া যায় না। ইয়াল্লা রে, শুনো, আজকে যাইমু, আজীবন গ্যাস্ট্রিক কটাই মিয়ার লগে দেখা করা। বেটা, কিন্তু খালি কাটকাটি করে, খালি কাটকাটি করে। তুমি এসেছিলে পরশু, কাল কেন আসোনি? তুমি কি আমার বন্ধু, কেন ভালোবাসনি? তুমি আমার জান, বারাই যাও, গুসা করিও না, গুসা করিও না। বারাই যাও, বারাই যাও, বারাই যাও, গুসা করি লাভ নাই। মতই মিয়া, you are under arrest. Sir, আমার অপরাধ। তুমি গাঞ্জা খাওয়া ছাড়বায় না তোমারে থানাত ধরিয়া লইয়া যাইমু? গাঞ্জা মোর পেশা গো স্যার, গাঞ্জা মোর নেশা। সিলেট আমি রাজনীতি করি, বাড়ি আইয়া ফাটাইলিমু তোর পাছা। পাছা উছা নাই রে ভাই, মাংস উংস খাইয়া হাড্ডিত ধরলিছে মোর। তার বাদেও তো তুই তাকু গুফর খাওয়া ছাড়স না, তুই অইলে সমাজর দুশমন। হ্যাঁ স্যার, আমি সমাজর দুশমন sir? Sir, sir, মাফ করি দেউক্কা স্যার। আইজা, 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 উঠ, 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 মাফ করি দিমু, মাফ করি দিমু। আফজল, তুই নি? ও ভাই স্যার, চল। ও ভাই স্যার। মতই মিয়া, মতই মিয়া, মতই মিয়া, স্যার কইছে, স্যার। আমি তোর বালার লাগি কইছি, তুই গাঞ্জা ছাড়তে। বলা, বলা, কি কইছে? স্যার, ইটা কইছে রে। ও বাবা, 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 আইলো। গাঞ্জা খাওয়ানি নি কি আমারে কি কেডার হিসাবে মাতরে নাই নি আমারে গাঞ্জা খাওয়া স্যার এই সেই। এ মতই মিয়া, তুই আমারে অন্যায়ভাবে মারছত, কইলা কিতার লাগি মারছত? আচ্ছা, তুই ক চাইন, তুই গাঞ্জা খাইয়া এই সমাজটারে নষ্ট করে না নি, ক চাইন? আফজল, তুই আড়ুয়া মানুষ, ওইও বুঝলে, গাঞ্জা জিনিসটায় দেহের ভিতরে কে কতখান নষ্ট করে, নাই নি? বড় বড় লিডার অকলে, বুঝছস নি, গাঞ্জা খাওয়া আমারে না শিখাইছে তারা, বুঝছস? কিন্তু একটা জিনিস চিন্তা কর তুই, তুই চিন্তা কর, এই যে গাঞ্জাটা কুন জাগাত থনে আয়, এরারে ধরতে পারে না, এরারে ধরলে তো আমরা পাই না এই গাঞ্জাটা। হুন রে মতই মিয়া, নিজর দুষ অন্যর ঘাড়ো দেওয়ার চেষ্টা করিস না। সব লিডার অকলে কিন্তু খায় না, ইতা গনার মাঝে দুই একজনে খায়। আগে নিজে বালা অ, বাদে অন্যরে দুষ দিস। ও একজন আর দুইজন অইলে নে নি, সমাজর লাগি খাল, বুঝছস নি? দুষটা তুই হেরারে দুষ, আমারে দুষস কেনে? হেরার লগে থাকতে তো আমি খাওয়ার টাইছি রে। আচ্ছা মতই মিয়া, আমারে একটা কথা কও চাইন। ওই যে বড় বড় নেতা অকলে যেন বাদ কাম করইন, ই বাদ কাম ফলো না করিয়া তারা যে বড় বড় বালা কাম করে, ও বালা কামটা ফলো করো না কেনে? ওই রে ভাই আফজল, তুই ঠিক কথা কইছস। নেতা অকলতে যে বালা বালা কাজ করে, ইটা দেখি না, বাদ দিকটা খালি দেখি, নাই নি? হয়, হয়। আরে, তুমি ইনো কিতা করো? আর আফজল, তুই ইনো কিতা করস? না বা রঞ্জন আলী ভাই, ও যেন মতই ভাই এটা আজে বাজে জিনিস খায় নাকি, ও তারে আগে একটু বালা অওয়ার চেষ্টা করো আমাকে, বুঝাইরাম। বুঝাই রে, তুই কিতা তারে বুঝাইতে? তুই বুঝাওর অই গেছত তুই। ভাই রে বা, হে বুঝাইছে, দুই একটা কথা কইছে, মারাত্মক হার্টো ধরছে, হার্টো ধরছে, হার্টো ধরছে, বুঝছইন নি? যেতা কথা অকল কইছে, ইতা কেউ কুনুদিন আমারে বুঝাইছে না। আইজ থনে আমি ওয়াদা করলাম রে ভাই আফজল, তোরে ধইরা, গাঞ্জা খাওয়া মই মতইর লাগি হারাম। বিলকুল হারাম। ওখানতা বুঝাইরাম রে বা রঞ্জন আলী ভাই, ওখানতা বুঝাইরাম, আর কুনতা না। তুমি বুঝছো নি তে তার বুঝ, তুমি নু বারবার বিলাইর তওবা করো। রঞ্জন ভাই, মতই মিয়ারে ওখানউ বুঝাইরাম, তারা তো বড় বড় নেতা অকল আছইন না, লিডার অকল আছইন, এরার দুষ দেখাইরা, এরা বুলে তানরে খানি শিখাইছে। আমি ওখানউ কইছি, দেখো, বড় বড় নেতা অকলে বালা বালা কামও করইন। তুমি বালা কামর কথা চিন্তা না করিয়া বাদ কাম কিতা শিখাইলো না শিখাইলো, কিতা করলো, ওখান তুলিয়া ধরায়। ইতা পারে না, আগে নিজরে ঠিক করো, ওখানতাউ বুঝাইরাম। ও, ইখান অইলে তো বালা। তবে কটাই মিয়া লাখান নানি, মাইনষর বালা দেখিয়া জ্বলিও না, আজীবন গ্যাস্ট্রিক অইয়া। ও, ওখানতাউ। আর কটাই মিয়া কওয়ানোর মনো অইছে, তান বুলে আজীবন গ্যাস্ট্রিক, ও তান লগে দেখা করা যাইতাম, ওরে বার অইছি। আমি তো আবার টাউনো রাজনীতি করি না নি, যাইরাম গিয়া। ও, যাই কিনি? অয়, অয়। মতই ভাই, হ্যাঁ? এ আড়ুয়া অইলো, কিছু কথা আছে, খুব সুন্দর লাগছে তার। যদি তার বুঝখান মানো, সুন্দর করি চলো, বুঝছো নি? সুন্দর করি চললে সবর লাভ অইবো, তুমারও লাভ অইবো, পরিবারর লাভ অইবো, সমাজর লাভ অইবো। ভাই, দোয়া কইরো, দোয়া কইরো ভাই। ইটা তো খাওয়া তওবা করলাম, তুমার সামনে তওবা করলাম। তওবা করলাম। আল্লায় যেন আর কুনুদিন খাওয়াইন না। আচ্ছা। খারাপ জিনিসটা, খারাপ জিনিস খাইয়া ভাই দেখো, জানো তো ভাই দিছে আমার। আচ্ছা, আচ্ছা। রাইত ঘুমাইতাম পারি না। আর দোয়া কইরো, বিদেশ যাইমুগি মনাই মিয়ারে কইয়া। দরকার অইলে জমিন ইকটা বেচিয়া বিদেশ যাইমুগি মনাই। যাও, আল্লায় বালা করুক। দোয়া কইরো। আল্লায় বালা করুক। আমিও যাইতাম। ভাই, মাথাটা আতায় দেও। আমিন, আমিন, আল্লাহ। আমার মতই ভাই রে, তুমি সুন্দর করি চালাও। আইও, আমিও যাইতাম। আচ্ছা, আচ্ছা। দুনিয়া, দুনিয়া আসলে একটা বাজে জিনিস। বুঝছো নি? আল্লায় যখন দুনিয়া দিছো, তে তো আমারে 5 বছরর ভিতরে থাকি গুনা গানা কুন্তা লেখা অইলো না। বুঝছো নি? আরামে গিয়া আখেরাতো থাকলাম না। ই এক বাদ দি আনছি। হ্যাঁ, খালি চায় আমি মরি যাইতাম, হাঙ্গা অই যিতো। হাঙ্গা অইতায় নায় বান্দি, কটাইও দুনিয়া থাকি যাইতা নায়। দুজখো গেলে তুমারে টানি টুনি লইয়া যাইমু। তান বুলে আজীবন গ্যাস্ট্রিক। কুনানো গ্যাস্ট্রিক, কিতার লাগি গ্যাস্ট্রিক? আমি আজকে তানরে পাইলে তুকাইয়া বার করমু। জিকাইমু কুনানো তুমার গ্যাস্ট্রিক। কই পাইতাম? অউ তো দেখা যার, অনো ঘুরে দেখি যাই গিয়া। অউ তো কটাই চাচা। আজীবন গ্যাস্ট্রিক লইয়া হতে হইছে। কি আল্লাহ, মুড়ি দেখা যায়, আমি একটা খাই লাগে। শান্তি। বান্দি, আইছত নি? এই বান্দি, আইছত নি? বান্দি না আমি। তোরা যাইতা খাইছি বা, কটাই চা। তোরা যাইতা খাইছি তো, খা। এই তো, এই তো, এই তো। করছত? মজা যায় রে, তোরা যাইটা খাইছি না নি, তোমার মুড়ি যে মজা, ওটার লাগি মারি তাই নি আমারে। হাল্লা, হাল্লা, গিলা বাচ্চা তোর বাপে দিয়ে দিছে নি। এই, আর প্রত্যেক দিন ইয়ে সাতাস, প্রত্যেক দিন ইয়ে সাতাস। গিলা বুঝবো, এ? ওই যে রে বাজু না, আর খাইতাম না। ও ডাইসা, একটা হুনছো নি? কিতা? কিতা হুনতাম রে, এই হারামজাদা? আরে হুনলে তুমি খুশি অইবায়, কই দিতাম নি। হাছা খুশি অইবো তো, খুশি অইলে না তোরে সাজায়। আর চাইরটা মুড়ি খাওয়াই, বুঝছো তো? তে আর হুনো, ও যে ও বাড়ির নাইম আছে না নি, আমার লাখান যেন এগু নাইম। ও তার বাপ ফজর আলী, ও বেটার নানি ডেকাও মরি গেছে। হে, তুই হাছা কইলি নি? খুশি অইছি, খুশি অইছি, এরে হুন। ইতায় না নি, এই ডেকার দায়, ফরার ধান কাটিয়া নিয়া পরে গজব করি ফালাই দিরা, গেলা আমার ভাই। হ্যাঁ, খুশি, বিরাট খুশি অইছি। ইতার খোদার গজব পড়ছে, বুঝছস তুই? আইজা তে আমারে মুড়ি খাবাইবায় নি? খাইছি নি? তোমার মুড়ি দিয়া মজা অয়। ওগুন খাইলে, খাইলে খাইতা পারি না রে বাবা, গ্যাস্ট্রিক, গ্যাস্ট্রিক রে ফুত, মার পেটো থাকতে মাথায় গ্যাস্ট্রিকর বেদনা। বেদনা, হায় রে বেদনা, জন্মর বাদ থাকি বেদনা, বেদনা, বেদনা। আর কুনটা খাইলে, সালাম সুলাম খাইলে, জাল, এর লাগি মুড়ি খাই বেশি। তোমার বাবা কটাইছে না রে, যে বালা নানি। আমি আল্লাহর কাছে দোয়া করবো নানি, তোমার আজীবন গ্যাস্ট্রিক নানি কমি যাইতো। আমি বালা অইয়া আর কিতা করতাম রে ফুত, রে ফুত। আমার কোনো বাদ দিয়ে তুই তা বুঝে না। কেনে বা কটাইছা, চাচিয়ে কেনে বুঝতা না? আমার কই, আমি বুলে মানষর বালা দেখতে পারি না, এর লাগি বুলে আমার আজীবন গ্যাস্ট্রিক থাকতো। বুঝবা না তাইন, আরো বড় অউকা। তা চাচা, আমি অখন যাইগি। যাইতায় গি নানি? আবার এনে হুনো, গাউয়া বারইতাম পারি না রে ফুত। গ্যাস্ট্রিকর বেদনা নানি। একবারে কুকড়া অই যাইছি তে আমি এরে। কাম করিও। গাউর তা খবর চাচারে কই মুড়ি খাওয়াইমু নি। খাওয়াইমু নি, যাওগি, যাও, যাও। আচ্ছা, তে যাইরাম গিয়া। যেতা হুনলে নানি তুমি খুশি অও নানি, ওতা কইমু নে তোমারে, বুঝছো নি? আর ওই যেন আমজাদ মিয়ার ফুয়া নানি তো যাইরা যেন, লন্ডন যাইরা যেন, কারণ তোমারে কইতাম না। এই, এই, যাইরাম। যাও, যাও, যাও। এই, বাবু আমার মনর খবর জানে। কিছু কি বলছি না? খাইলুক, খাইলুক। ইতা খবর তো আর কেউ ইয়া কয় না আমার। কয় না। নাই, দেখছো নি? অত সময় ধরি যে থাই থাই আমি মরলাম না বাঁচলাম, ইতা কিন্তু খবর নাই, খবর নাই, খবর নাই। হা, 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 হা। কটাই, যাওগি, দুনিয়া ছাড়িয়া যাওগি। কিতা করতে? ওই তো তোমার কোনো কাম নাই। স্টেশনের জংশনে দেখা হলো দুজনে, আরে ঝিক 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 প্রেমের বাতি জ্বললো, তোমার আমার প্রেমটা যে ওই যে আসনি। ওই যে গান গাইরা রে বাবু, বুঝছো নি? বা হুনো। তোমারে চাইরাম বিয়া দিতাম, খালি তো ততদিন খালি চিল্লাইরা বিয়া দিতাম, বিয়া দিতাম। তোমারে অখন বিয়া এখান করাইমু। আমি কইনা এগু দেখছি আমার তো নেমন। কিন্তু একটা কথা আছে। কও। কইতাম? কইলাও, কইলাও। তোমারে তো আমি অনেক বুঝাইছি যে ওতা খানি বাদ দিলাইতে, ওতা খানি বাদ দিলাইতে। যুদিন ওতা খানি বাদ দিলাও, হুকনা খাবার খানি যুদিন বাদ দিলাও, তাইলে অউ জানুয়ারির 1 তারিখো তোমার বিয়া দিলাইমু। Happy new year. হ্যাঁ? ও তো happy new year, 1 তারিখ আছে, অউ 1 তারিখ তোমার বিয়া। না রে বা না, আমি বিয়া শাদি করার চিন্তা বাদ দিলাইছি। চিন্তা করলাম কিতা জানোস নি? বিদেশ যাইতামগি, বুঝছস? জমিন ইক্কার আছে না নি? অউ ইক্কার বেচিয়া আমারে দেও পয়সা, আমি বিদেশ যাই। হ্যাঁ? কিতা অইলো ইসব? বিদেশ যাইতায়? পপি হুনছো নি তান মাত? ও, ইসব হুনো আমার কথা। সারা শরীলর পুঞ্জি খুয়াইলা এক গাঞ্জার তলে আর মদর তলে। আর অখন অসহায় কালো কইরা এনি উঠিয়া যাইতায় বিদেশে রে। জানো নি তুমার ই যে শরীল অইছে, যে শরীল বান্ধা অইছে বর্তমানে, বুঝছো নি? বাতাসর লগে ইলকাইরা। আর বিদেশ যখন তুমি যাইবায় না নি, তা আরব দেশর শেখ অকল ইয়া বানা বানা, ইতার আটার তলে তুমার দম যাইবা গিয়া, ফাড়ার তলে তুমি কইতেও পারতায় নায়। ইয়া আল্লাহ, ইতা কিতা মাতো ভাইসাবর লগে? হায় রে হায়, কিতা মাতো আবার? তুমি দেখছো না হয়তো। বাবায় গফ করছইন, বাবা গলা কাটা ভিজাই গেছলা সৌদি আরব। ইয়া সুবহান। তান এক কফিল আছিল, ইতা দরজা মুখে হামাইতে পারতো না, বুঝছো নি? অত বালা বেটা। বাবা নু এতুন দম গেছে নাকি? বেটা ওলা বুক দি কুলাকুলি করাত লাগছইন। বাবায় কইন, "ইয়াল্লা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ।" বাবার দম যাইতো গিয়া আছিল। ইতা হুমকি টুমকি দেয় রে বা, আমার ডর দেখাইতে পারতো না, বুঝছত নি? আমার নিজের একটা ভবিষ্যৎ আছে না নি? এই ভবিষ্যতর লাগি আমি বিদেশ যাওয়া লাগবো, বুঝছো নি? আর কিতা কইলা? শেখ টেখ বড় বড় স্বাস্থ্যলা কইরা নে। আমি মতই মিয়ার আড্ডি, বন্দর বাজার কারেন্টও লাগছিল, কারেন্টর খুঁট্টে পর্যন্ত ডরাইছি। আর ইতা শেখ কিতা, কিতা শেখ? বাঙালি আড্ডিটা। ভাইসাব, তুমার মাত হুনিয়া খুব ভালা লাগছে, খুব পছন্দ লাগছে তুমার ই মাতখানতা। তুমি অখন পর্যন্ত, সকাল পর্যন্ত মনো অয় খাইছো না। যখন আসর বাদে খাইয়া যাইবায় গি, যখন খাইয়া আইবা ডেব মালাগরায়, তখন তুমার ইতা কথা পাল্টি যিবো। অখন না খাইয়া তুমি চিন্তা কররায় ভবিষ্যতর। ওবা, ভবিষ্যৎ তো আগে চিন্তা করতে আছলা, আমি তো নিয়ত করছলাম তুমারে পয়লা বিয়া দিতাম। তুমার বিয়া শাদি দিয়া অখন আমার এখান তুমার বাচ্চা কাচ্চা থাকতো আছিল। সারা জীবন খুয়াইলা গাঞ্জার তলে, অখন চিন্তা কররায় ভবিষ্যৎ, হে? আগলস খানোকা বাড়িত বও, বুঝছো নি, ইতা বেজালর মাত মাতিও না, বিয়া শাদি এখান দিয়া দেই, সুখে শান্তিতে বাকি জীবন কাটাও। ইয়া আল্লাহ মাবুদ, এখান ভাইসাবে কইছইন, ইখান তো ভালা করি চিন্তা করি দেখো না নে। আচ্ছা, আচ্ছা, তুমার মুখ বন্ধ করো। হাছা তুমি বিদেশ যাইতায় নি? আরে ভাই, কিতা কই আমি অতনর মধ্যে? ইয়াল্লা, ইয়াল্লা, আস্তে, আস্তে, বাদে লাগাও। আরে, মাইনষে উঠিয়া বাদে, ও ভাই, মাইর কররাম, আচ্ছা, বেজাল কররাম। আমি কই তোরে মূল কথা। আমি কই তুমারে, হুনো, বেজাল করিও না। ক, ক, ক। বিদেশে যাইতা, ভিসা উসা পাইছো নি? ভিসা পাইছি তো বে আমি। কুন দেশর ভিসা পাইছো? কত চিটাগাঙ্গের ভিসা বে। হুনলা নি মাত? ও বা, চিটাগাং ইখান তো বাংলাদেশ, ইখান কিতা বিদেশ নি? কে কইছে তোরে বাংলাদেশ ইখান? ইখান অইলো বিদেশ। আচ্ছা, হুন, কিতা, ভিসা আমি কই তোরে। হুন, ইটা অইলো জাহাজ। জাহাজের মাল লামানি আর উঠানি, বুঝছস নি? থাকবারও জাগা আছে, টিনের ঘর এখান আছে। কইছি ন খানি টানি একলা থাকতাম পারমু আমি, এক ঘরো সিঙ্গেল এক ঘর দিবো। আর বেতনও ভালা আছে। 3000 না 2500 টেকা কইছে মাসো দিবো আমারে, বুঝছস নি? তো আমি চলতাম পারমু রে ভাই, আমারে বিদেশ যাওয়ার ব্যবস্থা করছি তা। ভাই সাব, হুনো বা সাব, আমি অউ আমার পেটর তলে আছে 100 টেকা, বুঝছো নি? যাও গিয়া খাইয়া আইও। আমি আইজকু নিজে কইরাম, যাও খাইয়া আইও। তুমি না খাইয়া কিতা উল্টা পাল্টা মাতরায়, তুমি নিজে জানো না বা? চিটাগাং, কক্সবাজার, ইতা অইলো বাংলাদেশ। বুঝছো? ইতা বিদেশ নায়। ও পাগলের কথা হুনো। ওগু বুলে বাংলাদেশ, বাংলাদেশ অইলো সিলেট, সিলেট, ঢাকা, ওটা অইলো বাংলাদেশ বে, বুঝছো? তুমি যাও, ঘরো যাও, ঘরো যাও, ঘরো যাও। আমি কিতা করতাম? ঘরো যাগি, ঘরো যাগি। এই, হুন, হুন, আমি কই তোরে, তুই আমারে চিটাগাং পাঠাই দে, কষ্ট মষ্ট করি রে ভাই, প্লেনে গেলে আমি যাই, আল্লাহর হাওলা। ওই, আমি তুমার কার্গো এখান ভাড়া করি চিটাগাং পাঠাই। ওই, পাঠাই। কার্গো এখান ভাড়া করি। পাগল ছাগলে ভরি গেছইন বাড়ি। বিয়া করমু নে, বুঝছস নি? চিটাগাং যাইমু আমি আইজ না কাইল, বুঝছস নি? চিটাগাং মানে আমার কেউ রাইতে পারতো নায়। চিটাগাং বিদেশ, বিদেশ তুই কিতা বুঝছস আমার চেয়ে? আমার চেয়ে বেশি বুঝছস নি মনে হয়। স্টেশনের জংশনে দেখা হলো দুজনের, ঝিক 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 প্রেমের বাতি। তুকাইতে তুকাইতে বেয়াঙ্গাত অই গেছি আমি। কই যে গেলা বাবা? ফাইটা বুঝি সিঙ্গল দি বাড়াইয়া, ফেট ফেটা সিঙ্গল দি বাড়াইয়া কাল তুলিলাম অনে। গরুর গুড়া শেষ, গাছও বন্ধ নাই। খেরার কথা কওয়াইতাম, খেরও নাই, শেষ অই যার। কই যাই তুকাইয়া দেখো চাই। ওই, ওই, 3টার সময় খেলা বেটা, এখনো ম্যান মিলাইছত না নি? তিনগু ম্যান শর্ট। আজকে পাইলেই টানবে। তারার লগে গরুর লগে বেঁধে থাকবো টানবে, গরুর লগে গুড়া খাওয়াইবো। এমন রোগ কাটা যায় না, অনুভব। আচ্ছা, আচ্ছা। উবার বাবা, আমার করবা, মুরাদে, ইস, বাবা। ধরো বাবু, আমার কথা হুন। আচ্ছা, উবা, পরে মাতরাম। কিতা অইছে? এ বেটা, হুন চাইন, তো তোর ফোন আমার জরুরি না, আমি তোরে খাড়া করাইছি, আমার মুখ আইছা। আমার বাবারে দেখছত নি? তুমার বাপর লগে লগে থাকি নি আমি, তুমার বাপরে দেখতাম। দেখরায় নি, মারে কর, মেরে কোনানো, তোর মাঝে তো আদক বাজার লেজু নাই। তুই না আবার লাইলো পড়ে রে। ও ভাই সাব, ইগু কিগু বে? আমি মেরুক নায় বে, আমি মারুফ। আর আমি লাইনো নায়, আমি নাইনো পড়ি। ওই যে রে ভাই, তুই আর কায়দা করিস না। আমার কথা অইলো গি, আমার বাবারে দেখছত নি ক। কই যে গেছইন নানি ছুটিয়া, আমি কইতামও পারি না। গরু লাখান বান্ধিয়া থইলে তো ঠিক অইলো নে। ওই যে চিন্তা করি দেখ, গরুর নানি গাছ নাই, গুড়া নাই, এরপরে ফেনির মাঝে ওই যেন খের আছে নানি, খেরও শেষ অই গেছে। ও, তুমার বাপরে, তুমার বাপরে তো আমি দেখছি না। তুমার বাপর কিতা কটাই চাচার লাখান আজীবন গ্যাস্ট্রিক অই গেলো নি? দূর দূরি পানি চামড়ার কথা মাতিস না। শত গুণে আমার বাপ বউত বালা আছইন। ওই, ওই, তুমার বাপ বালা। কটাই চাচা আর তুমার বাপ সেইম সমান। ই গাঁওর মাঝে অউ দুইও মুরব্বি। জি না, জি না, আমার বাপ বউত বালা। কটাই চাচায় কিতা করে জানো নি? ইবার অইলো গি পরনিন্দা, পরচর্চা করে না নি। কার কিতা অইলো না অইলো, আস্তা দিন অউ উঠানোর মাঝে বই থাকে না, কাট, কাট, কাট করে। আর যুদি উঠিয়া কই রে, শোনা, কেউর একটা গরু মরছে, তে তুমারে বেটা কলজা খাওয়াই নিবো। অইছে, অইছে, তুমার বাপর প্রশংসা তুমি করিও না। কিছু কিছু ক্ষেত্রে না নি, নিজর প্রশংসা নিজেও করা লাগে, আর মানষে করা লাগে না। মানষে যুদি ফিটায় না নি নিজর ডুল নিজে, তে বেশি ফিটাই লাইবো। আমার বাপ অইলা গি না নি, খেত গিরস্তি মানুষ। হয় একে ও একটু খাইছলত খারাপ অইছে, পাঞ্জাবি একটা 12 মাস পিন্দো না, কুলতাও চাইন না তাইন। খেত গিরস্তি মানুষ তো খেত তো করইন না নি। ওই দেখছইন, আতা ধরে কয় বার অইয়া গেছইন গি। মনো কয় খেতর টানেউ গেছইন, তো গরুরে ঘাস খাওয়াইতা, গুড়া খাওয়াইতা, তার লাগিও মনো হয়। আর আমি তো অদম না, আরো দড়া মানুষ। পাইরাম না তুকাইয়া, আমিও গাইল্লাইরাম কততা মুখে দিয়া। তুমি রে ভাই দেখতে আরুয়া, কিন্তু যে ফটফটা মাত মাতরায়, তুমারে তো লাগে না আরুয়া করি। হাছা কইরায় নি, আমি আরুয়া নায়। তে আমারে একটা প্রশ্নর উত্তর দিবে নি, কথাই। কিতা কও? অউ যেন তোরে আমি আটকাইছি না নি, তুই ফোনো মাতি মাতি আইরে, কথা কার লগে মাতিছস? ই তো আমার ফ্রেন্ডর লগে মাতছি। না রে ভাই, বিএফর লগে তুই মাতিছস। ও হুনো মাত, অউ ফ্রেন্ড তো বিএফ সমান তো। হাছা নি? ও। তে তুই জিএফর লগে মাতিছস। ও হুনো, আমার ইতা জিএফ উএফ নাই রে বা। না রে বা, স্কুলো যারা পড়ে, ইতার নানি যত জিএফ থাকে নানি, ফুড়ি বান্ধবী থাকে। আমারে একগু প্রেম করাইয়া দেস না। না রে ভাই, থাকে তো সব অরু, আমি ইতা করি না, আমার উমার ইতা নাই। ইয়া আল্লাহ, তান বাজা মাছ উল্টা খাইতা চিনইন না, তুমি জানো, ইতা বউততা আছে, আমার জানা আছে, আমি সবতা কইতাম পারি, তুমি আমারে একগু ফিরিত করাইয়া দেও, একগু ফুড়ির লগে। ইয়ারও মুশকিলো পড়লাম না কিতা। আচ্ছা, তুমি তুমার বাপরে তুকাইরায় নানি? তুমার আব্বা দেখছি অউ পুবর বন্দর বায়দি গিয়া কিতা কররা, হনো গিয়া তুকাও, যাও। পুবর বন্দর নায়, আরে ভাই, যাগি, যাগি, যাগি। আর আমি যেন কইছিলাম না, ওখান তা মনো রাখিস। আচ্ছা, যাগি। মনো, মনো। মনো হয় গাছ কাটাত গেছইন। কিতা কইয়া গেল? পুবাদি পুব বন্ধ অইতো কুনানো, বেইমানর বেইমান কুনানো, মিছা মাতিয়া গেছে তো শুনি। পুবাদি তো পুব পাড়া, তো কইতো পশ্চিমর বন্ধ গেছইন। আমি বুঝি লাইছি, বেটা, ও আজিম এবং গ্যাস্ট্রিকর গেছে, গেছে গি, কটাই মিয়ার গেছে। যাউক যা তা করউক, আমিও গরু গরু দেখতে পারতাম না। আল্লাহ মাবুদ, আল্লাহ মাবুদ, আল্লাহ মাবুদ, আমি মনে হয় আর বাঁচতাম নায় রে, আমি মনে হয় আর বাঁচতাম নায়। তোমার আল্লাহর দোয়াই লাগের গো, ইতা কইও না, আল্লায় বেমার কমাইবা। এখন রে বাবা, আল্লাহ আল্লাহ ডারা ঠিকউ, কিন্তু বউত হিংসা করিয়া শরীলো তো ইসব বেমার বান্ধাইয়া। ইতা তানরে কইয়া বুঝাইতাম পারছি না বাবা, খালি তার মুখো পরার মাত। দেখো চাচা, আইজ তোমার অবস্থা, হিংসা এমন এক জিনিস, ইটা মানষরে ধ্বংস করিলায়। আমারে বাঁচাও রে বাবা, আমার ভিতর জ্বলি যার, ভিতর জ্বলি যার। অখন বুঝরায়নি, ইতা বেমার অইছে তোমার খালি খাইছলতে। চাচা, আল্লায় আপনারে ধন সম্পদ কম দিছলা না, কিন্তু খালি পরর নিন্দা করায় আইজকে আপনে ধ্বংসর পথো। ঠিক কইছত রে বাবা, অউ জিনিসটা তানরে আমি বুঝাইতাম পারছি না। বাবা, ঠিক আছে, আমারে বাঁচাও রে বাবা, আমি মনে হয় আর বাঁচতাম না। অইছে রে বাবা, অখন আর কান্দিয়া কিতা করতায়? অখনো সময় আছে, তওবা করো, আল্লাহরে ডাকো, বুঝছো নি? আল্লাহ আল্লাহ করো। আর মানষর বালাই দেখলে জ্বলতায় নায়। আরে বাবা, আমি তওবা করলাম রে বাবা, আর জীবনে ইতা করতাম না। আমি মরলে রে বাবা, আমি মরলে সবে আমারে মাফ করি দিও, মাফ করি দিও, আর এক মুঠ মাটি দিও। আহ, জ্বলের। বাবা রে, হুনো, আমরা তোমারে এমনেউ মাফ করি দিমু। আল্লাহর দরবারো তওবা করো, আল্লায় তোমারে মাফ করি দিতা। ও বাবা অকল রে, তোমরা আমারে একটা সহযোগিতা করো, তানরে নিয়া মেডিকেল ভর্তি করি। আল্লাহ রে বা, তোমার গুনাহগার বান্দারে তুমি মাফ করি দেও রে বা। অনেক ভুল করছি জানিয়া অজানিয়া, আর জীবনে ইতা করতাম না রে আল্লাহ, আর জীবনে ইতা করতাম না। আমিন। দেখলা তো আপনারা, পরনিন্দায় মানষরে কিতা করে, ধ্বংসর পথে নেয়।